ว่าผิดกั๋น ผัวแก้วเมียก๊อก อันนี้ก็อาจจะหนักแก่ มันจะว่ามันผิดกั๋นเนี่ยนะเนาะ ด่ากั๋นเป๋นอัน เป๋นสัตว์สิ่งหิ่งห้อยไป ไอ้เนี่ย เนี่ยก็ทำหื้อบ้านจองหอเฮือนเนี่ยจะฮ้อน เหมือนกับธรรมเตโจยาโมไอ้นั่นนะ ศรัทธาญาติโยม เปิ้นมีข้อเปรียบเทียบนะเนาะ อันนั้นศรัทธาญาติโยมตังหลาย เดี๋ยวเปิดไฟก่อน เนี่ย เปิดสวิตช์ไฟปุ๊บ เป่งลึ่งเฮ้ย ก็ตุ๊ลุงก็ว่ามันจะมืด มืดเหมือนกั๋นเนอะ ศรัทธา ตังดอยหล่อนี่นะ มันมืดบ่ดายบ่ตกเฮ้ย มันบ่ตกนะ เปิ้นว่าพายุจะเข้าเฮ้ยนะ ก็ป่อยมันเข้ามาเต๊อะเนาะ มันใค่ตกก็ป่อยมันตกมา ออกวาสาแล้วนี่ ฟังกั๋นหลายตี้หลายตางเนอะ ศรัทธาเช็คระบบแล้วก็ปุ้นตังเมืองฝางก็ได้ยินแล้ว เอิ้นเอ่ยไปตางพี่น้องเมืองฝาง ก็ตุ๊ลุงก็ว่ามันยังมืด หลาย แต่บึกก็โทรกั๋นมาเด้อ ตังแม่อาย ฝาง ชัยปราการ ก็ฟังกั๋นหลายนะ แล้วก็พดไปเถิงตาตอนพ่อเนาะ นะ ตี้เปิ้นฟังกั๋น และพี่น้องตังในเมืองแถมนะ เปิ้นก็ฟังกั๋น ในเมืองก็คือว่าสถานีตังในเมืองนี่ก็มีหลายคลื่นอยู่ แต่เดี๋ยวได้เอิ้นเอ่ยกั๋นเนอะ ขี้ลืมนะ ตุ๊ลุงเจ้านี่เอิ้นเอ่ยเปิ้นสักกำอะ ดีบ่ดีไปอย่าปรับนะมึง สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์เนอะ วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ ซึ่งได้รับเมตตาจากท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านพระอาจารย์เปิ้นก็ลิงก์สัญญาณไปกระจายเสียงสู่หูโสตประสาทหูของศรัทธาป้อออกตังหลายละ ก็ฟังกั๋นไป ศรัทธาเจ้านี่ก็ฟังเพลงกั๋นม่วนแต๊ จุใจ๋แต๊เต๊อะ แล้วก็สถานีของคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงพ่อ ท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนาเนาะ ตุ๊ปี๋จ๋ำเริญ โชติธัมโม วัดสันโค้ง ลิงก์สัญญาณไปปิ๊นตี้เรียบร้อย กราบขอบคุณในเมตตาธรรมเนอะ สถานีของลุงดมโดยนะ ลุงดม ป้าเทียมวัน พุทธวงศ์ ซึ่งก็ตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตอง คลื่นของเปิ้นก็ 89.50 บ้านทุ่งเรดิโอ นี่ก่อนเฮาจะ ก็จะเถิง 4 โมงเนาะ บ่าย 4 โมงนี่ก็จะต้องลาคลื่นป้อดมไว้ก่อนนะ มันก็มีพักครึ่งไงซะเนาะ มันมีพักครึ่งตอนแลงนี่ก็ดีไปอย่างนึ่งนะ เฮาได้เปิดสายสองเตื้อเฮ้ย แต่ว่าเมื่อเจ๊านี่เปิดสายเตื้อเดียว ฉะนั้นก็กำเดียว ถ้าว่าใก้ตี้จะเถิง 4 โมงนี่ เฮาก็จะได้ขอบคุณแล้วก็ลาคลื่นป้อดมก่อน บ้านทุ่งเรดิโอเนาะ แล้วก็สถานีวิทยุปุ้น มนต์เสียงธรรมจากแม่แจ่ม 106.25 โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเน่อ โดยท่านอาจารย์อุดร สุมาเด้อ สุมา อุ เหมือนกั๋นเด้อ อุทัย อุทัย ตุ๊ปี๋อุทัยเน่อ เปิ้นก็ได้ลิงก์สัญญาณ เป๋นพระเจ้าหน้าที่ควบคุมสัญญาณไปเป๋นตี้เรียบร้อยเนาะ แล้วก็สถานีคลื่นธรรมะเพื่อชุมชน วัดห้วยตองสักเรดิโอ ตำบลโข่งเปา อำเภอจอมตอง เมตตาบารมีธรรมอาจารย์พระครูวาปี วรมานิต เจ้าอาวาส และก็ท่านชวลิต ชัยวังโส 98.75 เมกะเฮิรตซ์เนาะ ตั้งอยู่ตี้วัดห้วยตองสักเน่อ นะ ขอบคุณตังอาจารย์ชวลิต เปิ้นลิงก์สัญญาณไปเป๋นตี้เรียบร้อย ขอบคุณปี้น้องศรัทธาตี้ฟังตังระบบออนไลน์ ระบบต่างๆ ตวยเนาะ เฟซบุ๊กของวัดฝายหินตวยนะ ก็มาฟังกั๋นปี้น้องศรัทธาญาติโยมตังหลาย โอกาสในวันนี้ก็มาปบมาปะกั๋น ตุ๊ลุงก็จะเตศน์น้ำเตศน์ธรรมกั๋นเน่อ เดี๋ยวก็มาว่ากั๋นเนาะ ตี้น้ำตี้ธรรมก่อน ธรรมกึ๊ดเถิงคุณเตวดา เป๋นมหากุศลอันยิ่งใหญ่ อาจจะเป๋นจาใดก็ลองฟังผ่อนะ อ้าว ฟังธรรมกั๋นเน่อ บ่ยาวสักเต้าใด ก็เดี๋ยวก็ค่อยมาอู้มาจ๋ากั๋นแถมนะ ธรรมตุ๊อุ้ยนะ แม่โป่ง แม่โป่ง อุ้ยบุญปัน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เตวะตานุสสะติภาวิตัปปาติ สาธะโว ดูราโสตุจะนะสัปปุริสะตังหลาย ตังเฒ่าแก่ญิงจายเด็กจายหนุ่มน้อย ฟังพร้อมกั๋นตึงป้อหนานอาจ๋ารย์ป้อน้อย อันมานั่งเป๋นถ้อยเรียบร้อยดีงาม เปื้อปฏิบัติต๋ามฐานะหน้าตี้แป๋งใจ๋ คลี่เจยบานก็หื้อยกมือสานก้มเกล้า มีพระประธานพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน เกิดเป๋นจาวพุทธสืบสาน เกิดเป๋นจาวพุทธสืบลูกสืบหลาน เจ้นบรรพก๋านโบราณก่อน กี่วันพระวันธรรมบ่หลบหลีกลี้ ฮู้จักหน้าตี้มาวัดฟังธรรมนะ เปื้อจักจดจ๋ำนำไปใจ๊ พระธรรมกำสอนเหมือนแสงแค่ใต้สปอตไลท์ส่องนำตาง หายต๋ามัวฟังตี้แจ้ง ก็บัดนี้ก็จักกล่าวแทงเตสน์เตสนา เรื่องเตวคาถา หื้อระลึกนึกเถิง กึ๊ดเติงหากยังคุณเตวดา มาเป๋นอารัมมณาอยู่ใจ๋ใจ๋ จิตใจ๋จักบ่ได้ละเหเววน มีสมาธิก็บ่สับสน บ่ได้กังวล จิตใจ๋ตั้งมั่น กึ๊ดนาสอดด้านเถิงคุณเตวดา หมู่เจ้าพุทธเหล่านี้นา นับถือกั๋นนักหนาว่าเตวดามีจริงแม่นมั่น สามัญชนคนเฮานั้นบ่หันด้วยต๋า บ่หันปรากฏรูปร่าง บ่เหมือนอย่างมนุษย์คนเฮา เพียงแต่คาดเดาเอาไว้ในใจ๋เต้า อันมนุษย์เฮานั้นเป๋นปุถุชน เตวดานั้นเป๋นต๋นติ๊บเตพ ต๋นวิเศษอยู่บนสวรรค์ ผู้ใดจักหันเตวดา ผู้ตี้จักหันเตวดาก็คือได้แก่หน่อพระพุทธา หน่อไท้สัพพัญญู ต๋นเป๋นบรมครู แก่โลกละอรหันตสาวกะ แก่กาปารมี มีหูต๋าดีว่าหูติ๊บจักปา หูติ๊บประจักษ์สุหันทะลุแจ้งจอด เถิงตลอดบนเมืองสวรรค์ตี้เฮาอู้กั๋น จ๋ำนั้นเจียรจ๋าว่ามีต๋าติ๊บว่าอั้น หลักฐานนั้นมีมาในพระไตรปิฎก มีปรากฏอยู่ในกัมภีร์ ว่าเตวดา มีเตวดาไปเฝ้าไต่ต๋าม ไต่ต๋ามถามปัญหายังพระพุทธเจ้า ในเมื่อเวลาพระสงฆ์องค์เจ้า ตั้งเก๊าสวดมนต์ ก็จักกล่าวว่าจักเจิญเตวดามาฟังพระสวดตลอด ต ต๋นลวดต๋ายจบป๋าย ตุ๊กขัปปตาลวดนา ส่งถวายเตวดาเจ้า เวลาศรัทธามาตานขันข้าว ตุ๊เจ้าก็จะขออัญเจิญยังเตวบุตรเตวดามาฮับปะตาโมตนา ตาน ขออำนาจกุณเตวดามาฮับเอาละ มาอารักขาฮักษาผ่อเฝ้าหื้อป้อแม่เจ้าป๊นจากภัยพานแด่เต๊อะ องค์พระสัตถาสัมมาสัมพุทธเจ้าได้ตรัสกล่าวไว้ว่า มนุษย์โลกใต้เมืองคนผู้ใดเกื้อหนุนบุญกุศลเอาไว้ มาปกป้องเอาไว้ก็มีมากปวงหลวงหลายกั๋น จุติต๋ายจักได้ไปเกิดเอาก๋ำเนิดไปบนเมืองสวรรค์แสนสุขสันต์ อันเป๋นตี้โลกทิพย์นาอยู่สถิตวิมานจั๊นฟ้า มนุษย์คนใดผู้ใดทำกรรมบาปกาใจ๋จั่วจ๊าเหียมหาญ กั๋นว่าล่วงลับดับขันธ์จิตวิญญาณก็จักได้ไปตุ๊กข์ผ่านมรณะหมกไหม้ ผู้ใดทำบุญกุศลเตื่อมไว้ เตียงว่าจักได้ไปเกิดเป๋นเตวดา องค์พระสัมมาได้พรรณนากล่าวไว้ธรรมะอยู่หกข้อ ผู้ใดฝักใฝ่ใค่ได้ไปเกิดเอาก๋ำเนิดเป๋นเตวดาแลนา ก็จุ่งมีศรัทธาตังหลาย คือข้อตี้นึ่งนั้นนา ก็มาได้แก่ศรัทธาสัมปทา เถิงพร้อมด้วยศรัทธา มีความเจื้อเลื่อมใสศรัทธาในคุณรัตนสามดวงแก้วเจ้า พระพุทธ พระธรรม พระสงฆ์เจ้านั้น เล่าว่าเป๋นฮ่มปกเกล้าเจ้า ปุตญิงจายทำบุญกิ๋นตานกราบไหว้ถวาย เจ้าปุตญิงจายน้อมไหว้ ก๋ายขาบไหว้แล้วก็อยู่ตี้ไหนไก๋ๆ ก็ดี อยู่ก๋างป่าดงพงไพร สวดมนต์รำลึกนึกเถิงในใจ๋ ขอคุณพระรัตนตรัยฮักษาผ่อเฝ้า อำนาจเลื่อมใสศรัทธา ข้าพเจ้าจักบ่ตกตุ๊กข์โศกเศร้า โศกาดับจิตไกลกาไปสู่โลกหน้า ก็จักได้ไปเกิดแหล่งลาในสวงสวรรค์แลนา ข้อตี้สองนั้นนา ศีลสัมปทา เถิงพร้อมด้วยศีล มีบ่มีมลทินด่างพร้อย ก๋ายวาจ๋าใจ๋ก็มาเรียบร้อยดีงาม บ่มีความประมาท ก็ยังมีโอกาสไปเกิดบนสวงสวรรค์นั้นแลนา ส่วนอันว่าข้อตี้สามก็คือจาคะสัมปทา เถิงพร้อมด้วยจาคะ สละสิ่งของเข้าของเงินทอง สร้างของประโยชน์โผดคนตุ๊กข์ผาน บริจาคเตตานทำบุญฝากไว้ เอาว่าใจ๋ฝักใฝ่กุศล บ่เป๋นคนตระหนี่ บ่คิดถี่ล้ำเหลือ ชอบจุนเจือมาเมื่อ ชอบจุนเจือเปื้อนบ้าน บ่หย่อนยานตางบุญ หาคนฮักคนหุมอวดอ้าง ต๋ายมวยม้างก็จักได้ไปเกิดตี้ดีผะเสริฐเมืองสวรรค์ รออยู่ทันแต๊แลนา ข้อตี้สี่นั้นนา คือมาได้แก่ปัญญาสัมปทา เถิงพร้อมด้วยสติปัญญา มีวิชาความฮู้ บ่ได้อยู่เดียวดาย รีบขวนขวายหาความฮู้ บรรณากับบัณฑิตผู้ฮู้ผู้มีปัญญา พร้อมตังวิชาตังธรรมและตังโลกตังธรรมนั้น ต้านจักได้มีมาจัดนาประโยชน์ไว้สามประก๋าน คือว่าสุตมยปัญญา หมั่นพิจารณา สาระแก่นสารยังกำสั่งกำสอนขององค์บวรพระพุทธเจ้า ข้อตี้สองนั้นเล่า จินตมยปัญญาละแล้ว นำพิจารณาหื้อแจ่มแจ้ง หื้อได้ฮู้ว่าแห่งกองธรรม บันทึกจดจ๋ำเอาไว้ ข้อตี้สามนั้นไท้ก็คือหากมาได้แก่ภาวนามยปัญญา ได้แก่นำธรรมเอา ได้แก่นำมาธรรมตี้ได้ศึกษาได้อบรมมาปฏิบัติถูกต้อง กุศลผลบุญฮักษาปกป้อง เพราะภาวนาเมื่อต๋ายหลับต๋าลาจาลาลับมาจากโลก จักบ่ได้เศร้าโศกเสียใจ๋ สวรรค์เป๋นนา สวรรค์บ่ไก๋ รออยู่ถ้าแลนา กามาเถิงข้อตี้สี่นั้นนา มาได้แก่หิริความละอาย เหมือนแต่งตั๋วก๋ายสะอาด กั๋วมากั๋วขยาด สิ่งชั่วมัวหมองละอาย กั๋วบาป มาละอายกั๋วบาป ละยศ ละยศสะ ยศสยอง กั๋วมาสนองตุ๊กข์ใจ๋ เมื่อละคันนะ อันละว่ากรรมบาปกาก็จักนามิน จะทำนาต่อหน้าและลับหลังก็บ่มีวันหวังจักป๊นไปได้ ผู้ใดเว้นไว้ไก๋จากตังบาปเวรกรรม เมื่อต๋ายวายวำไปสู่โลกหน้า ก็จักได้ไปเกิดบนสวรรค์ สวงสวรรค์แลนา ส่วนอันว่าข้อตี้หกนั้นนา คือโอตตัปปะสำคัญ กั๋วกรรมทำบาป กั๋วความชั่วหยาบลวงหลาย กั๋วกฎหมายลงโต้ษ กั๋วตกมรณะหกเหี้ยมโหดทารุณ มันบ่เป๋นบุญสักหน้อย ศีลธรรมต่ำต้อยในใจ๋ จุ่งหนีไก๋ตางบาป อันกั๋วกรรมบาป กั๋วกรรมปราบสนองตุ๊กข์เศร้าหมองนั่งไห้ ผู้ใดมีโอตตัปปะธรรมะข้อนี้ไว้ กันว่าต๋ายจากนี้เมืองคนแล้วไส้ ก็จักได้ไปเกิดบนสวรรค์สุขนิรันดร์เตี้ยงเต๊าบ่อย่าจะแลนา เตสนายาวาสาเน ในเมื่อแล้วธรรมเตสนาในเอวกถา เอวกถาก็ขออ้างเอาคุณพระศรีรัตนสามดวงแก้วเจ้า ผลบุญกุศลป้อแม่แก่เฒ่าได้มานั่งเฝ้าฟังธรรมนะ หื้อได้น้อมนำยกมือขึ้นไหว้เถิงเตปะไท้เตวดามีศรัทธา ศีลามีศีลเป๋นต้น ขอล่วงป๊นดับภัยสุขสามประก๋าน จาตินี้และก็จาติหน้าก็มี วันนั้นแหละนา นิทธิตัง กิริยาอันเตสนายังธรรมเตวกถา ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 ธรรมกล่อมนะลุงเนอะ ธรรมกล่อม ก็จบลงไป ศรัทธาญาติโยมตังหลาย เตวบุตรเตวดา มีเตวดาตี้เปิ้นฮ่อมหันโตก็มี ศรัทธา เตวบุตรเตวดาตี้หันปิ้นโตปิ้นเต็นก็มี มีตี้ไหน ก็ป้อแม่เฮานั่นน่ะเนาะ เป๋นเตวดาดูปกปักฮักษาเฮา เลี้ยงมาแต่อ่อนแต่ออดเนาะ เลี้ยงมาเต้าตี๋นเต้าฝาหอยอะ คันมีเตวดากูนี้เฮาบ่ได้ใหญ่มาเนาะ บางพ่องเป๋นเจ้าคุณมูลนาย เป๋นนายพลนายพันเนาะ ใหญ่หน้ากาบ้านเปิ้นสูงฮามสูงเฮน่ะ ก็เตวดานั่นเนี่ยนะ สองเฒ่านั่นแล้วเนาะ เตวดาเดินดิน เซาะว่าหากิ๋นเลี้ยงลูกเลี้ยงเต้าจ๋นเฮียนจบปิ้นปริญญา บางพ่องก็ลูกเต้าจบปริญญา ไปปิ้นเตวดาคนอื่นเนี่ยเนาะ ปิ้นตี้ปะตี้ปึงคนอื่นจะได้ โอ้ ก็ก๋านเป๋นครูก็ได้ปิ้นตี้ปึงของนักเรียนน่ะเนาะ นักเรียนมีความฮู้ก็ผ่อครูปิ้น ผอ. กาปิ้นหยังก็ต๋ามเนาะ ก็จะไปลืมเตวดา เตวบุตรนี่ปิ้นป้อเนาะ เตวดานี่ปิ้นแม่ อันนี้เตวบุตรเตวดาเตียวดินได้นะ หันปิ้นโตดุ่มๆ เปิ้นถือว่าปู๋จาเนาะ ปู๋จากุณป้อกุณแม่ เตวดาขินเฮา เตวดาตี้ฮ่อมหันโตน่ะ มีแต่พระพุทธเจ้าอะ เปิ้นว่าหันโตนะ หมู่เฮาเจ้าข้าตังหลายนี่บ่หันออก เปิ้นปิ้นอย่างใดนะ เตวดาเปิ้นก็ยังมาฟังธรรมกับพระพุทธเจ้าอยู่ลู ฉะนั้นก็อันนี้เป๋นธรรมเนาะ เวลาครูบาอาจ๋ารย์เนาะ พระสงฆ์องค์นาย เปิ้นจะสวดมนต์เจริญพระพุทธมนต์ เปิ้นก็จะอัญเจิญเนาะ อัญเจิญเตวดามาสวดมนต์โตย ถ้าว่าเปิ้นจักสะเคนี่จุมนุมเตวดาลูเนาะ จักสะเคน่ะ เปิ้นก็เจิญเตวดาสำพอง เจิญเปิ้นไป เจิญเปิ้นปิ๊กสักกำเนี่ย ทุกขัปปตาบ่เอาสักกำนี่นะเนาะ อันนี้ก็เป๋นธรรมเตวดาเนาะ ศรัทธาเนาะ ตุ๊ลุงก็เอามาเตสนาหื้อศรัทธาได้ฟังสักน้อย มันเป๋นธรรมก้อม บ่ยาวสักเต้าใด ในผละอานิสงส์ตี้ก๋านได้ฟังน้ำฟังธรรม บ่ว่าเมื่อเจ๊าเมื่อแลง ก็ได้ฟังกั๋น ตื่นจื้นขึ้นมา ก็ได้ฟังน้ำฟังธรรมกั๋น น้ำธรรมกำสอน ศรัทธาญาติโยมเนาะ เอาฟังไปแล้วก็ประดับสติผญาปัญญา ปี้ฮู้สองน้องฮู้นึ่ง เตธรรมนี่มันจะธรรมของตุ๊เจ้าตุ๊นั้นตุ๊นี้ลอนะ มันออกในธรรมมาดูศรัทธาเนาะ ออกในธรรมมา ฉะนั้นก็จะไปลืม ก๋านกิ๋นก๋านตานสังก็ต๋าม อย่างว่าเปิ้นไปตานกั๋วข้าว ตุ๊เจ้าเปิ้นก็จะแผ่ไปแผวเตวบุตรเตวดา ถ้าว่าบุญกุศลอยู่ไก๋สุดวิสัย ไปบ่รอดไปบ่เถิงเติงตัน ก็ขอฝากตังเตปะไท้ เตวบุตรเตวดา เอี้ย อันฮักษายังบริวงศ์ขงเขตวัดวาอารามก้า เตวบุตรเตวดาฮักษายังเกหสถาน บ้านจองหอเฮือน บ้านเมืองเมืองฝายเนี่ย ห้ำไปหมดลอตุ๊เจ้านะ ได้น้อมนำเอากำ เอาอันข้าวน้ำกำกิ๋น ข้าวน้ำโภชนะอาหาร ไปฮอดไปเถิงไปตึงไปตันเนี่ย ว่าไปหมดนี่ อันนี้ก็จะห้ำหาเตวบุตรเตวดา ก่อนนี้เตวดานี่เปิ้นโผดคุณแต๊นะเนาะ หันเปิ้นตุ๊กข์ไร้เข็ญใจ๋ ก็เป๋นเตวบุตรเตวดามาโผดนี่ มาโผด โอ้ เอามาผ่อตี้ในละครเนาะ เตวดาเปิ้นเสกอันนั้นอันนี้มา โอ้ อันนี้ธรรมดาเหมือนแต๊เนาะ ฉะนั้นก็ศรัทธาญาติโยม ฟังน้ำฟังธรรมฟังเตสน์ไป เปื้อเป๋นก๋านตี้ว่าย้อมจิตย้อมใจ๋ บางพ่องก็ โต้เอ้ย เอาธรรมเมืองมาเตสน์ เอาก็ธรรมเมืองก็เอามาเตสน์แล้วเนาะ พ่องก็ โต้เอ้ย เอาข้อคิดข้อธรรมมาอู้ ก็มันมีตึงสองอย่างเนาะ ธรรมก็เตสน์ ข้อคิดในธรรม ข้อคิดตางอินเทอร์เน็ตก็เอามาว่า ว่าเกินตึงสองอย่างอะนะ บ่ฮักคนใด บ่จ้างคนใด รักพี่เสียดายน้องเอ๊ะ เอาตึงสองอย่าง ฟังเตสน์ก็ฟังไป แต่ว่าเตสน์ธรรมตุ๊ลุงนี่มันเหมือนคนอื่น มันมีนาหลายหอม กุ๊กกุ๊กมามาพ่อง อยู่ยังหั้นได้ โตเยี่ยมเหลวหั้นวันค่ำ เตมันก็บ่ได้อยู่ผ่อ อันนี้ก็เอามาว่าเนี่ยก่อนนี่เนาะ ธรรมบางผูกมันก็เตสน์หมอพ่องไอ้นั่นเนาะ ศรัทธาเนาะ ข้อคิดแถม 12 วิธีฝึก หื้อเป๋นคนกึ๊ดบวกเน่อ ศรัทธาญาติโยมตังหลาย หื้อเป๋นคนกึ๊ดบวกนะ คุณแม่สุปรีเปิ้นบอกไว้ ในระบบอินเทอร์เน็ต เพราะว่าหื้อยิ้มบ่อยๆ ยิ้มเสมอ บ่ใจ้ยิ้มใค่ฮู้วันค่ำก็บ่ใจ้นะ ส่งรอยยิ้มไป ศรัทธาญาติโยม ยิ้มเนี่ยมันเป๋นก๋านลงทุนหน้อย แต่ได้กำไรนักเน่อ ยิ้มแย้มแจ่มใส คนเฮานี่ถ้าว่าแป๋งหน้าบึ้ง แป๋งหน้านิ้วคิ้วกระโมดนี่นะ ใผบ่ใค่อยู่ใก้เลย อารมณ์บูดโลดนะ ยิ้มแย้มแจ่มใส จะไปแป๋งหน้าบูดหน้าเบี้ยว ผ่ออย่างโง่โศกนี่นะ ปิยวาจาก็อู้ม่วนจ๋าหวานนะ คนเฮานี่ถ้าว่ามีเมตต๋านี่นะ มีความอู้ม่วนจ๋าหวาน บ่ตุ๊กข์บ่โศก หันหน้าก็เป๋นหันเขี้ยวไอ้เนาะ มันอย่างอั้นตุ๊ลุง ก็เปิ้นยิ้มใส่นี่ เนี่ย ยิ้มใส่ก็หันเขี้ยวนี่ ก็หมายความว่ายิ้มอยู่เสมอ แล้วก็ข้อสองก็ทบทวนสิ่งตี้ดีๆ ในชีวิต โอ้ เฮากึ๊ดว่าสิ่งตี้ดีๆ ในชีวิตเฮาเนี่ย แต่ละวัน แต่ละเดือน แต่ละปี๋ตี้ผ่านมา เฮาได้ทำคุณงามความดีหยังพ่อง ทำคุณประโยชน์หื้อสังคมหยังพ่อง เปิ้นกิ๋นเปิ้นตานตี้ไหนเฮาไป เฮาไป เปิ้นนั้น พัฒนาสาธารณประโยชน์ เฮาก็ไปจ้วยเปิ้น อันนี้ก็คือทบทวนสิ่งตี้ดีๆ อะนะ ทำตั๋วหื้อกับสังคมเฮา หื้อเปิ้นฮู้เปิ้นหัน คนเฮานี่มันอยู่ตี้ผลงานนะ โอ้ ก๋านไปเยียะก๋านตี้หั้นตี้นี่ มันมากู้เตื้อนะ ไอ้น่ะดูเนาะ งานวัดงานวาก็บ่ขาด งานรัฐก็ตึงเว้น มาติ๊ง มาติ๊กๆ อะ ก็คนเฮากั๋นมันจ้วยเหลือสังคมนะ เวลาตกต๋าโตมีก๋านมีงาน คนมาอย่างป้อยเน่อ ศรัทธาเน่อ ฉะนั้นก็จะไปละกั๋น ก็ถ้าว่ามีก๋านมีงานก็ละวางไว้พ่อง ไอ้เนาะ เอางานสังคมไว้พ่อง ข้อตี้สามนี่เปิ้นว่า หื้อรางวัลกับตั๋วเองพ่อง รางวัล วันนี้เฮาได้ทำดีหยังพ่องเนี่ยเนาะ หื้อรางวัลกับตั๋วเอง แล้วก็สี่ เปิ้นว่า เลิกเป๋นคนขี้บ่น โอ้ อันนี้ใผตึงสู้เน่อ อันขี้บ่นขี้แซมนะ ตุ๊ลุงละ ละต๋ำละนี่แซมสามหื้อตั๋วเก่านี่ อย่างอั้นตุ๊ลุง โอ้ เอาแว่นต๋าไว้ไหนอะ มันลืมไว้ไหนอะ มันสามตั๋วเก่า ปี๋นี้ดูสัญญาไม่แน่นอน ลืมอันนั้น ลืมอันนี้ มันเกี่ยวกับลืมน่ะเนาะ เกี่ยวกับลืมน่ะ ซ้ำเตอก็ มันจางจะแซมหื้อใผนี่ ซ้ำเตอก็วันธรรมดาก็บ่จะมีใผอยู่กับสลาย พระน้อยเขาก็บ่จะอยู่นี่เนาะ ไปบ่นไปแซมนะลุงเน่อ อยู่กิ๋นตานไปเนาะ อย่าเลิกเป๋นคนขี้บ่น ขี้บ่นนี่ขี้แซมเนาะ แล้วข้อตี้ห้าก็ชื่นชมสิ่งรอบตัว นี่ ชื่นชมสิ่งรอบตัวก็หันดอกไม้ดอกมอนกา หันอันนั้นอันนี้กาน่ะ ขี้ตี๋นขี้มือกูได้กึ๊ดได้สร้าง ชื่นชมไว้เนาะ โอ้ เก๊าไม้เก๊าสักนี่เก๊าจาดใหญ่หอ อันนี้ปลูกกับมือหน่อยนะ สูงถมหัวกาไอ้น่ะเนาะ ชื่นชมสิ่งรอบด้านรอบตัวเฮา อันนั้นก็ได้กึ๊ด อันนี้ก็ได้สร้าง บ้านจองหอเฮือนก็ตู้โฮกก็แปงแล้วไอ้น่ะเนาะ ข้อตี้หก อยู่ใก้ๆ กับคนตี้กึ๊ดบวก นี่ มันจะเป๋นแนวเดียวกั๋น ถ้าว่าคนเฮาอยู่ตวยกั๋น ว่าผัวว่าเมียก็ต๋าม แต่ว่าศรัทธาเสมอกั๋น ศีลเสมอกั๋นนี่นะ ไปตวยกั๋นหล่องๆ มันบ่ได้ขัดกั๋น คนนึ่งจิตอาสาเนาะ เมียนี่โหมกิ๋นโหมตาน แต่ผัวไปแนวนั้นเนี่ย มันก็ขัดกั๋นนะ ศรัทธา ฉะนั้นถ้าว่าเปิ้นไปแนวเดียวกั๋นน่ะ มีหลายคนเนาะ เฮามาหันน่ะ ว่าเปิ้นไปแนวเดียวกั๋นเนี่ย อย่างว่าอ้ายขจรกับศรีภรรยาเปิ้นเนี่ย เปิ้นมีใจ๋ไปแนวเดียวกั๋นเนาะ คือว่ามีศีลเสมอกั๋น มีศรัทธาเสมอกั๋น ก็คือว่าไปตวยกั๋นหล่องๆ ถ้ามาตางดอยหล่อนี่ก็มีตางอ้ายคำกับปี้ศรีนี่ เวลาพระเณรนะ ฝนตกก้ำนะกา ทำอาหารไปเลยนะ ไปถวายพระเณร เป๋นจี้ดู ตี้วัดม่อนห้วยแก้วนี่นะ อ้ายคำเปิ้นก็ขับรถหื้อต้านพระครูกัลยาณปราโมทย์เนี่ย ปี้ศรีเปิ้นก็ ก็เปิดโฮงตานไหน เปิ้นมีกิ๋นมีตานไหน ไปเปิดโฮงตานกู้ตี้อะ ไปขุนแปะว่าเนาะ อยู่ใก้ๆ กับคนกึ๊ดบวก แล้วก็ข้อตี้เจ็ด อยู่ห่างกับคนกึ๊ดลบเนาะ แน่ มันไปแนวเดียวกั๋นน่ะ คนเฮามันกึ๊ดลบกับกึ๊ดบวกกับลบเหมือนกั๋นเนาะ แต่ก่อนสมัยตุ๊ลุงเป๋นนักเรียนเนี่ย มันตึงเก่งขนาดละ อันบวกนี่นะ คูณนี่บ่ได้ หาญซ้ำฮ้าย พญามันปึกเนาะ มีหั้นลายนะ ศรัทธาก่อนเนี่ยอยู่ตวยกั๋นมานะ มันก็เฮียนหนังสือตั้งแต่ ป.1 เถิง ป.4 พอดีตุ๊ลุงตก ป.3 ปี๋ก็ใจ๋บ่ดีบ่ฮู้ ตกจั้น 3 ปี๋ แต่เฮียนซ้ำอะ มันมาเคิดตุ๊ลุงหากะ นั่งตวยกั๋นก็ เอ๊ะ ก็ผ่อเหล็กกั๋นไป มันผ่อเหล็กเฮากั๋นนะ ความกึ๊ดมันจะมีดู มันกึ๊ดง่ายกั๋นนะ ก๋านเฮาทำแล้วก็มันผ่อนี่หลอกเอาไป จั้น 4 ก็เหมือนกั๋น ถ้าจั้น 4 จบปุ๊บ เฮาก็จบจั้น 4 ก็ติดจ่าพอดีนี่ เฮานะ จ่าเลี้ยงควายกะ แต่มันมีโอกาสดี มันคนรวยเนาะ มันก็ไปเฮียนนะ มันจ๋นจบไป เอาไปมา เฮาติดจ่า จ่าเถื่อนนะ จ่าเลี้ยงควาย มันก็ติดเหมือนกั๋นนะ เพราะมันติดตำรวจอะ โอ้ มันได้เงินได้เป๋นหมื่นสองหมื่นปู้นก้า ดีอย่างเดียวนะ มันมา มันไหวเฮาเนาะ มันเป๋นตำรวจแล้วเนาะ เนี่ย แล้วก็ศรัทธา ข้อ 8 อ่านธรรมะคำคมอะ เนี่ย ธรรมะคำคม ข้อคิดต่างๆ เนี่ยเนาะ ศรัทธา อย่างนี้ก็ธรรมะคำคมนะ ตี้ตุ๊ลุงเอามาอ่านเนี่ยนะ ก็ข้อคิดตี้ดี มันมีแนวมันเนี่ย ตุ๊ลุงก็แหม่ไปอันนี้เนาะ เอาแหม่ไป มันชอบแหม่เนาะ ข้อตี้ 9 กึ๊ดเถิงคนตี้ลำบากกว่าเฮานะ เฮายังบ่อี้นะ ศรัทธาญาติโยม คนตี้เปิ้นเจ็บเปิ้นเป๋นเหลือเฮาก็หนัก ไปวัดไปวาบ่ได้ก็มี เอ๊ะ เฮาเตียวได้ไปเป๋นก็ยังเป๋นดีอยู่ เอ๊ะ เฮาต้องเอาคนตี้เปิ้นลำบากกว่าเฮาเนี่ย เอามาเต๊ดใจ๋เนาะ ศรัทธาเนาะ เอามากึ๊ดว่า โห ก็ลุงหนานนะกะ เปิ้นก็ยังแก่เหลือเฮาก็ยังได้เตียวพื้นๆ เฮายังหนุ่มเหลือเปิ้นนี่ยังอี้นะ อันนี้เฮาจะไปเอาคนตี้เปิ้นเด่นกว่าเฮามาเต๊ดใจ๋กะเนาะ เฮาเตียวได้ไปเป๋นหมออีกก็โปดดีละ อี้นะเนาะ ข้อตี้ 10 จ้วยผู้อื่นหื้อเป๋นสุขเน่อ นี่ ศรัทธาญาติโยม จ้วยผู้อื่นหื้อเป๋นสุข ข้อตี้ 11 หยุดความกึ๊ดลบ 12 ฝึกสมาธิ นี่ มี 12 ข้อ ปอดีจับเวลาตี้จะได้เปิดสายรอบแรก ก็เดี๋ยวตุ๊ลุงก็จะเอาข่าวสารงานบุญตี้กฐิน 20 วัดมาอ่านหื้อฟังเน่อ ศรัทธาญาติโยมปี้น้องสายใต้ ก็เดี๋ยวก็อดถ่านดาฟัง กฐินสายใต้นี่ก็วันตี้ 14 นะ ญาติโยมไปลืมเน่อ 14 นี่ก็จะมีตอดกฐินอยู่ 20 วัดตวยกั๋น เออ 20 วัดว่า 12 กั๋นเนาะ ก็เดี๋ยววัดหยังผ่องนี่นะ อันเนี้ยวันตี้ 14 ตุลา อันหื้อ 10 อย่างนี่ บ่ต้องใจ๊เงินนี่นะ ก็เดี๋ยวก็รอบสองกั๋นเน่อ อันนี้ก็ยังคล้ายๆ เหมือนเจ๊าเหมือนกั๋นเน่อ อันนี้ก็คุณแม่เดือนเพ็ญส่งมา เอาเดี๋ยวไปก่อน เปิดสายรอบแรกก่อนเนาะ เหลือแถม 15 นาที กำเดียวเฮาก็จะมาต่อรอบสอง เฮาจะได้พักครึ่งต๋อนตี้ลาคืนบ้านทุ่งเรดิโอของป้อดมเนาะ เดี๋ยวเฮาก็จะได้ลาตำปูน แล้วก็ได้พักสักกำเดียว แล้วก็มาต่อกั๋นชั่วโมงตี้สองกั๋นต่อไปเนาะ 089 955 6506 มีก่อปี้น้องตางเมืองฝางก็ดี ตางใดก็ดี สายใก้สายไก๋เข้ามา เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า อันนี้แม่พรเนาะ เจ้า แม่พร ป่าเส้าอุโมงค์เจ้า อันนี้ป่าเส้าอุโมงค์ เจ้า ตุ๊ลุงเจ้า เตศน์ธรรมวันนี้ได้สติอะนะเจ้า เออ เป๋นธรรมเตวดา ถ้าใผอยากเกิดไปเป๋นเตวดาก็ปฏิบัติคือหิริโอตตัปปะนะเจ้า เทวตาธรรมนะเจ้า แม่นน่ะ แม่นน่ะ คือความเกรงกลัวและละอายต่อบาป เจ้า บ่กล้าทำบาปนะเจ้าตุ๊ลุง เฮาก็สร้างสมบุญกุศลตลอดไปนะเจ้า จะได้เกิดไปเป๋นเตวดาเนาะเจ้า แม่นน่ะ แม่นน่ะ จ้ะ เออ จ้ะ คือกำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณ ฟังตุ๊ลุงตั้งเมื่อตี 3 แล้วเน่อ เจ้า แต่กะ แต่กะ อันนี้แม่พร ป่าเส้า ป่าเส้าอุโมงค์ ขอบคุณเน่อ สาธุ สาธุ ขอบคุณ ขอบคุณ แม่พรบ้านป่าเส้านะ ยศกุลบุตรเนี่ย วันนั้นเปิ้นตอบ เจริญปอน ครับ ไหว้สาครับตุ๊ลุง เอ้า มาแล้ว มาแล้ว ป้อน้อยบุญปัน ครับผม ตางปู้นฝนตกก่อ เออ ดีก่ะ ตางเสาหินปู้นฝนตก เสามันก็ดับไปครับนะ ผม แล้วติดจะไปโอกาสจะเลยมาเล่นฟังตุ๊ลุงจบสักคำ อันมันตึงอันนั้นเจ้านี่ก็อันนั้นเปิ้นว่ามันดับไปน่ะ ครับ มันก็ทำใจ๋เวลาหน้าฝนนี่นะเนาะ เออ หน้าฝนเนี่ย แล้วแกอะ ทำใจ๋ก็ ตังฝั่งบ่ตก ตังดอยหล่อตก เออ อากะ อันอินเทอร์เน็ตก็อย่างเนี้ย ตี้ ลุงโชคดีมีชัยเด้อ ก็ตึงหาลุงอยู่ โอ้ อายุมั่นขวัญยืน สาธุ ขอบคุณป้อน้อยนักๆ เด้อ ครับผม โอ้ สาธุ อันนี้เป๋นป้อน้อยบุญปันเด้อ ป้อน้อยบุญปัน มโนคร เสาหินฝาง เจริญปอน เจ้า ฮะ ปวดท้อ จะไขกดคือ เจ้า เจริญปอนโยม อยู่ตางใดแม่ ตางหนองแป้นเจ้า โอ้ แม่ปานีแฮะกะ หายหน้าหายต๋าไปหมดนี่ นี่แต่เจ้า ก็ติดนี่ แม่ปานี หนองแตน เจ้า แม่ก็ฟังตลอดเนาะ ฟังตลอด แต่โทรบ่ค่อยปานเปิ้น ฟังกู้ต๋นกู้องค์ หนองแตน หนองแตน มืดฝนนะเจ้า คนมืดก่อ เออ ต๋อนนี้ก็อันมืดเหมือนกั๋นนะ มันก็บดนะ มันมีแสงแดด ตกกะหา ก็น่ะ มันหางมันก็เดี๋ยวว่าพายุเข้านี่นะ อ๋อ หางมันกะเจ้า เออ มันไปตกตางใดจ้า ตุ๊ลุงไปผ่อตี้ชะง่อนผานะ ผ่อน้ำปิง ปิงตี้หมนลุ่นฝายอะ ปิงนะก่อ เออ น้ำปิงหลายกะลุ่นฝายแหละ โธ่ เหลือมาบๆ นี้บัวลอยหื้อเลยแหลมเดี๋ยวน่ะ เขาอยู่รองไต่หมดอะ จ้า เจ้า เจ้า ก็ก๋ำลังใจ๋ ถวายก๋ำลังใจ๋นะเจ้า โอ้ ขอบคุณแม่ปานีนักๆ เด้อ เจ้า สาธุเจ้า โอ้ สาธุ อ๋อ อันนี้ก็เปิ้นอยู่หนองแตนนะ จิมกาดตุงฟ้าบดนั่นกะแม่ปานีนะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อันนี้ ปะปงเวียงนะเจ้า เออ แม่หยังน่ะ แม่พันธุ์ค่ะ เออ แต่กะแม่พันธุ์ แม่พันธุ์บ้านป่าบง เจ้า วันพูกจะดาสลากละ เทพอำนวย เออ ป่าบงฝางเนาะ เจ้า โอ้ วัดเทพอำนวยอะ เจ้า เปิ้นจะมีสลากเนาะ เจ้า โอ้ อนุโมทนาบุญเด้อ ตำปูนนี่เปิ้นเขอกิ๋นสลากกั๋นเนาะ เจ้า กิ๋นสลาก ตังเฮานี่เปิ้นกิ๋นสลากนี่เอาก๋างวาสาเนาะ เดือน 12 น่ะ สลากวัน ตำปูน วันพูกดา วันตี้ 11 ตานเจ้า แล้วก็เต้าเดียวกั๋นตี้งานนะกะ ตี้วัดตุ่มเหนือเนาะ สันตุ่มเหนือก็ 11 12 เออ 10 11 เจ้า เนาะ เออ 10 11 ก็ไล่ๆ กั๋นนะเจ้า ไล่ๆ กั๋นนะ โอ้ สลากตังในเมืองฝางบริโมนเนี่ย เปิ้นฮอมคอบฮอมโคแล้ว เหลือจะลองตังเฮาไปก่อนแหละ เออ เปิ้นกิ๋นเปิ้นตานแต่ เออ สลากตุ่นหมื่นก็มีอะ ตุ่นโจ๊กอะ ฟังบ่เล่งลงว่านะ แต่ธรรมดานี่นะ ดูเบ เอ้ยเนาะ 1,500 แต่ธรรมดานี่นะ 1,500 เนี่ย แต่สลากโจ๊กนั้นตั้งสามถึงห้า 5,000 โอ้ เจ้า ฟังอยู่เน้อ ขอบคุณนะ เจ้า แม่พันธุ์เน้อ เจ้าก็ฟังอยู่ อ๋อ ดี เจ้า จ้ะ ขอบคุณแม่พันธุ์ แม่พันธุ์จากบ้านป่าบุ้งฝาง เทพอำนวยเนาะ เจริญปอน ไหว้สาครับผม โอ้ อันนี้น้องเบลเนาะ น้องเบลมาแล้วครับ น้องเบล น้องเบล ฟังตุ๊ลุง นักร้อง ฟังตุ๊ลุง น้องเบล ตั้งแต่เจ๊าแล้วนะครับผม ดีก่ะ วันพูกก็ฟังกั๋นแหม ผมจะฟังตุ๊ลุงตั้งแต่ตี 1 มาเลยเนอะ พูกก็ฟังเพลงม่วนๆ น่ะเนาะ ฟังเพลง ค่ะ พูกอะ เออ พูกนี้ก็เป๋นวันเสาร์เนาะ เออ วันศีลตวยอะ ถ้าจะเป๋นลูกกรุงอะเนาะ เพลงอย่างก็ฟังไปเถอะ เออ ก็ฟังไปอะนะ ครับ ครับ ไหว้สาครับ เพื่อก๋ำลังใจ๋ครับ โอ้ ขอบคุณน้องเบลเน้อ น้องเบลนักร้อง สาธุ สาธุ เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า อันนี้แม่ลิ ห้วยโทก เจ้า เกิดเสียงวันโฮงนะเจ้า เจ้า อันนี้ ดีนะเจ้า ดีก่ะ เจ้า ฟังตลอดนะเจ้า โอ้ ตุ๊ลุง ขอบคุณแม่ลิหลายๆ เจ้าก็ ได้โทรเจ้า เจ้าก็โทร เจ้าก็เมื่อเจ๊าก็จะอ่านนะเจ้า แม่ลูกมาฟัง เจ้าก็ตามให้โทรสักครั้ง ใช่ครับ พอเวลาเจ้า เจ้า ชัดเจนดีนะเจ้า ขอบคุณแม่ลินักๆ เน้อ เจ้า กราบไหว้สาเจ้า สาธุ สาธุ เอ๊ะกะเนาะ อ่ะ มาลุ้นกั๋นต๋อนตี้เปิ้นโทรน่ะ ตุ๊ลุงก็ม่วนต๋อนตี้เปิ้นโทรน่ะ ได้ก๋ำลังใจ๋จะหลาย เจริญปอน เจ้า ไหว้สาเจ้า แม่ศรีนวล ลัดจวนเจ้า โอ้ ว่าตี้ดอยสะเก็ด พลังเงียบเจ้า เออ แม่ศรีนวล ฟังตลอด แม่ศรีนวล แต่ว่าทางพระครูมาเนาะ แม่นน่ะ แม่ศรี ว่าเปิ้นทดแทนตุ๊ลุงก่ะ คนนึกว่าเปิ้นจะทดแทนตึง 2 วันน่ะ เออ เปิ้นไป เจ้า ตี 3 นี่แม่ เนาะ ตื่น ไหว บ่เป๋นหยังก่อ ตื่น 6 โมงพุ้นละ อ๋อ หลับดีแต๊ เจ้า แม่ศรีนวลอยู่ป่าติ้วฝางเนาะ อ๋อ ป่าติ้วดอยสะเก็ดเจ้า เออ ดอยสะเก็ดจะมาเด้อ ดอยสะเก็ดเด้อ แต่กะ เจ้า โอ้ ดอยสะเก็ดก่ำลังมาสายเดียว ฟังตลอดเจ้า โอ้ ตั้งแต่ย้ายมาอยู่ตี้ 04 น่ะเนาะ 104 เออ เออ มาอยู่ต้านนี้ก็คืนแฟนคลับก็หลาย เจริญปอน แม่ศรีนวล แม่ศรีนวล ดอยสะเก็ด เอ้า เข้ามาได้แถมอยู่นะ เจริญปอน ไหว้สาเจ้า เออ อันนี้ตางใดจ๊ะ เสียงคุ้นๆ นะ เออ นั่น ว่าพุทธธรรมะ แม่สิน แม่อวนกะ แม่นแล้ว เออ เด็กหญิงอวน นี่เสียงสีหนุ่มไปก็เลยบ่ค่อยฮู้จักอะ นี่สีหนุ่มไหม อุ้ยนวล อุ้ยอวน อุ้ยอวน ก็คนเดียวนะครับ มันก็อย่างเดียวกันแล้ว อันแล้วมันมาพระคุณสมเด็จมันมีสลากเมื่อไหร่อะ เออ อันมีแลสลาก เปิ้นจะมีกฐินพร้อมเดียวกั๋น ตึงวัดพระธาตุดอยน้อย มีกฐินเมื่อไหร่อะ 24 24 24 ตุลา 24 เนาะ เออ 24 ตุลา เจ้า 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 จ๋ำไว้ เออ นั่นก็ ไหว้สาเจ้า 24 ตุลา 24 ตุลาแถมตี๋เน่อ วันลืมประกาศไปสองเจ้าละ วัดแพะโป่งเน่อ แพะโป่ง ตำบลเหล่ายาวนะ เปิ้นก็จะมี 4 ตุลาแถมตี๋เน่อ วันลืมประกาศไปสองเจ้าละ วัดแพะโป่งเน่อ แพะโป่ง ตำบลเหล่ายาวนะ เปิ้นก็จะมี 24 เหมือนกั๋นเน่อ กฐินนะ มันทรมานแต๊ อ๋อ นี่กูมารับสำ เอาไหม มึงรับละเนี่ย มันเอาหูมันได้มาเดือนก่อน ตุ๊ลุงเปี้ยน้อยนะ ไปผ่อนหนังขายยา เปิ้นใจ๊สูบยา ตึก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  กั๋นได้สูบก็จะดับไป ก็ใจ๋จะขาดแต๊ๆ แล้วก็หนังก็มอยไป ก็เดินเล็งอยู่มาทำเนี่ย ก็เดี๋ยวเจ้ามันบอกว่าน้ำมันหมดนี่นะ โอ้ จบข่าว คันน้ำมันหมดนี่นะ อันนี้ก็ดักไว้เป๋นเตื้อเนาะ เออ เจ้า ไปอยู่แจ่งหัวลิ้น แม่จันสี เจ้า เมืองฝางนี่มี เจริญปอน เออ นั่นน่ะ ตอนนี้ก็หันแสงแดดอ่อนๆ เหมือนกั๋นเนาะ เจ้า เออ มันบดดี สาธุ สาธุ แจ่งหัวริน นี่ แม่จันสี เจริญปอน ไหว้สาเจ้า ตุ๊ลุงเจ้า นี่แม่จันติ๊บเน่อ แม่จันติ๊บเจ้า เจ้า แม่จันสี อันนี้แม่จันนี่คือจันติ๊บ มืดไปได้ มันบ่ตก ก็ฝนน่ะ เออ นั่นก็มันมืดได้นะ มืดหนาวๆ อะ มันก็ ใช่ บ่มีแล้วก็ลมหนาวอะ ก็ปลายฝนต้นหนาวอะแม่ เจ้า ปลายฝนต้นหนาว เออ ต้นหนาว มันจะสิมาค่ำเข้ามันปุ้น เออ มันจะสิมาค่ำเข้า เปิ้นเกี่ยวข้าวก็มาตกแล้วซ้ำเตื้อนะ เจ้า เออ ยินดีแม่จันติ๊บหลายๆ เน่อ เจ้า ไหว้สาเจ้า เป๋นก๋ำลังใจ๋นะเจ้า ขอบคุณเน่อ แต่เจ้าก็มีแม่เสม แม่เสมก็ แม่เสม แม่เสน อันนี้เปิ้นอยู่ปุ้น อยู่บ้านกอก เปิ้นก็โทรมา ก่อนนี้เปิ้นก็เป๋นผู้นำบุญนะ ไปกิ๋นหั้นตั๊นนี่ เปิ้นก็นำไป โทรมาหลังไมค์นะ แม่เสมนะ แม่เสมเนาะ บ้านกอก เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้แม่พิมพ์เนาะ เจ้า แม่พิมพ์เจ้า แม่พิมพ์ป่าแดด มาแล้ว ฟังอยู่นะเจ้า เออ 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 ชัดเจนดี ชัดเจนดีเนาะ เดี๋ยว เดี๋ยว ขอบคุณแม่พิมพ์หลายๆ เน่อ แม่พิมพ์ป่าแดด เจ้า เปิ้นฟัง ไหว้สาเจ้า ฟังกั๋นตลอดนะ เอ้ย เปิ้นโทรมาก็แล้วใจ๋เปิ้นเนาะนะ ศรัทธาญาติโยมเนาะ เออ เข้ามาใหม่เน่อ เออ เข้ามาใหม่ เอาแถมสายนึ่งเนาะ ก็เดี๋ยวเฮาจะได้พักยั้ง จะได้ลา คืนของป้าดมนะ ป้าดมแม่เทียมวัน เปิ้นอยู่ปู๊น อยู่อันบ้านป่าสัก คืนป้าดมนี่บ้านทุ่งเรดิโออะเนาะ เปิ้นก็เปิดมา 1 ชั่วโมงนะ เจริญปอน เจริญปอน ติดแล้ว เจริญปอน อะละ ฮัลโหล นมัสการเจ้า ยายพร มาแล้ว ยายพรมาสุดท้ายเปิ้นดะ ฮะ เออ ยายพรน่ะ ฮะ ไปถ่าอยู่ไหนล่ำเลิศ เปิ้นถ่าร่มเจ้า ร้องวัวแดงสันก๋ำแปงเจียงใหม่ นี่ยายพรนี่ เออ กด ยายพร ประจันไปเลย มันเต้นนะ ล้อมเดี๋ยวนี้ก็ว่ามาแล้ว เอาละ แต่ฮ้องก็ฮ้อง ร้องเพลงอะ ร้องเก่าเนี่ย ฮะ แน่หรือปี้จ๋า อันกำนี่ถ้าเปิดเพลงหามกำเนาะ เพลงหยัง เอาเพลงนี้เนอะ เพลงหยัง เอามาลอง วันนี้ เพลงหยัง ทำดีหรือยังนี่เนอะ เฮ้ย มันมีเหรอ เพลงนี้เหรอ วันนี้ทำดีเลย วันนี้ อ๋อ วันนี้ทำดีหรือยังเนี่ย จะได้พิมพ์ ฮะ มัธยมพรอะ เอาดู ตัวข้อมไหม้กันนี่ เอาไหม้พิรมพรกันนี่ เออ วันนี้ทำดีหรือยังเนี่ยเนาะ เออ มันเกี่ยวกับสัมมาธัมโมเหมือนกั๋นนะ แล้วก็ถูกก็ถูกก็แม่นเนาะ ก็หมายถึงว่า มีดนตรีอยู่ในหัวใจด้วย โอ้ คนแก่เนี่ย เออ เออ เดี๋ยวแต่พิมพ์หามาก่อนเนอะ ยายพรเนอะ เจ้า รอบสองก็โทรมาทำเนอะ เจ้า เอาแต่อีกก่อนเนอะ